বেশি বালা নায়, পেট ফুলি গেছে। একটা পেটর মাঝে লাম্বায় একটা কাটা, পাতারে একটা কাটা, দো সাইডে দুইটা কাটা, আতর ডাইন হাতের গুছারক কাটা, বাম হাতের তিনটা আঙ্গুল কাটা, কান থাকি লইয়া আস্তা গর্দনা কাটা। করুকা, অখনো আমরার বাইচ্চার মা বাঁচবা কি না, কুনু আশা নাই। আর বাঁচাইতে চাইলে আমরা টেকার কমজুরি, আমরা কুনু অস্তিত্ব দি পারিয়ার না। এই যে দুইটা বাইচ্চা আমরা কষ্ট করি ফালিছি, উনার দাদা দাদিয়ে ফালে নাই। আমরা কষ্ট করি ফালিছি, ওরে কাকে লইয়া দো বইনে। বা তারা বাড়িত গেলেও একটা মানষে তারারে আশ্রয় দেয় না। 3 মাস আগে, কিমান 3 মাস, হয়তো বা 2.5 মাস অইতো পারে, ছফা তালাক দিলাইছইন, বুঝছইন নি? তালাক দিয়া এখন বাড়িত গেছইন বিচারো, পুলিশ বাড়িত। অউখানো আমার মেয়েরে লইয়া আমি গেছি। আরোকখানো গাওয়ালিত একটা বড় সাহেবর গেছে বিচারো গেছইন, অউখানো আমার মেয়ের লগে আমি গেছি। গেলে উনায় মুখর বন্দি দিছে, জবানবন্দি দিছে, দিয়ারলে বড় বড় লোক অকলে কইছইন, "ইটা তো আপনার হাতে আপনে শেষ করি লিছইন ওর স্বামীরে, এখন আমরা আর কিচ্ছু করতাম পারমু না।" বুঝছইন নি? অউ পরে বাইচ্চাইন নিলগি ধরিয়া ঘর থাকি রাইতে চুরু করিয়া। এর বাদে গিয়া আমরা কোর্টো একটা মামলা করি। মহিলা অইলাগি যে অমির নানু আমার আপন বইন, আর বনিগরর বইনজি। আপনার বইনজি? জি অয়, জি অয়। আর তারপরে আমার বইনজি বাসা থাকি কুন একটা লোকে ফোন দিছে, দিয়া কইছে যে অমির মারে কাটিয়া রক্ত বাইয়া পড়ের, আপনে যখন তখন আইয়া পড়ের। এই সময় আমি চা খাইতে আছলাম, চার কাপ আমার আত থাকি হুনিয়া পড়ি গেছে। এর বাদে রাস্তা গাড়ির পথ আপনে আইয়া কিতা পাইছইন? কি অবস্থা? আইয়া পাইছি যে মেডিকেলর ভিতরে ঢুকাইলিছইন, ঢুকাইলিছইন। অপারেশনো ঢুকাইলিছইন। আর স্যার অকলে অনেকবার আমারে টেকা খরচ করি ফোন দিছইন। রাস্তাঘাট আইছি যে অনেক মানষে আমারে সাহায্য করছে যে এই সময় আমি গাড়ি ঘোড়া না পাইয়ার, আইতে দেরি অর। অগুর লাগি বাসার ভাই অকলেও ফোন দিছইন বা আমার স্যার অকলেও ফোন দিছইন যে ভাই বন্ধুরা আনিয়া আমরারে সহযোগিতা সাহায্য করছইন, রাস্তা থাকি ঘর থাকি তুলিয়া আনিয়া মেডিকেল ভর্তি করছইন। এরা সাহায্য চাইয়ার আমরা। এখনো আমরার ঔষধ পাতি করার আমরার কুনু অস্তিত্ব নাই, আমরা অসহায় মানুষ, গরিব মানুষ। আমি কিছুই জানি না, আমারে ফোন দিয়া আনানি অইছে। আইয়া দেখছি রুগীর অপারেশন লাগে, সব খরচ আমি করছি, সব দায়িত্ব আমি গছিয়া নিছি। তারা লোক আয় না, আমার টেকা পকেট তনে খরচিয়া দোকান তনে আনিয়া মাল দিছি। আইজ 2-3 দিনে ফোন দিতে দিতে তারা লোক আয় না। আইজ আইছইন 12টা না 1টার সময় তারা লোক আইয়া অউ গছিছইন। আর টেকা আবার লইতাম পারছি না তারার গেছ তনে। কিতা চাইরা? আমি তো এবলা সুস্থ বিচার চাই আমার বইনর, আমার ফ্যামিলির সবর। প্রশাসনর গেছে বিচার চাই আমার বইনর।